តោះឥឡូវយើងណាយើងតមករៀនទៅតមមួយនឹង spending tree ទៅចុះចាទៀតមុនយើងរៀនទៅតមមួយនឹង spending tree អញ្ចឹង spending tree protocol នឹងប្រើការពារអីគេការពារ loop អញ្ចឹងមុននឹងការពារ loop វាត្រូវការ block port មួយនេះដើម្បី block port បានទី1 spending tree ត្រូវការរកអីមុនគេត្រូវរក root break ត្រូវរក root break អញ្ចឹងដើម្បីរក root break បានវាត្រូវការអីគេអូខេអញ្ចឹងត្រូវការ priority និង MAC address អញ្ចឹងជា default វាមើលលើ priority សិនបើ priority ស្មើគ្នាទាំងអស់វាចាប់តែមើល check នឹង MAC address អូខេឥឡូវយើងថ្ងៃមុនយើងរៀន spanning tree រៀនជា overall បន្តឥឡូវយើងរៀនទៅតុងនឹង spanning tree មានច្រើនប្រភេទមានប្រភេទនីមួយមួយបាត់ spanning tree យើងនឹងត្រូវស្គាល់ប្រភេទនីមួយមួយបាត់ spanning tree នឹងទៀតអញ្ចឹងឧទាហរណ៍ដូចជានៅក្នុងនេះនេះគឺជា list របស់ spanning tree protocol អញ្ចឹងនៅឆ្នាំ1998ពួក IEEE គាត់បានបង្កើត protocol spanning tree ឡើងដើម្បីការពារ loop អញ្ចឹង protocol ហ្នឹងស្តង់ដារនេះគឺឈ្មោះថា 802.1D 802.1D គាត់បង្កើតបានជា rule ដាក់ជាឲ្យប្រើប្រាស់ជា rule ណាទៅមកទៀត Cisco បានទៅសិក្សា rule នោះហើយយកមកបង្កើត protocol ខ្លួនឯងមួយគឺឈ្មោះថា PVST អញ្ចឹង spanning STP ហើយនិង PVST ខុសគ្នាយ៉ាងម៉េច STP គឺបោះស្តង់ដារហើយជា default STP មានន័យថាមានតែមួយ instance ទេអញ្ចឹង root bridge គឺមានតែមួយ switch ទេมันអាច VLAN ខុសគ្នាมันអាចមាន root bridge ខុសគ្នាបានទេក៏ប៉ុន្តែ Cisco គិតឃើញយ៉ាងអបើសិនជាឲ្យមាន root bridge តែមួយអញ្ចឹង traffic អត់មាន load balance មានអីទេអញ្ចឹង Cisco ចាប់ដើមមកកើតមានជាហៅថា per VLAN spanning tree អញ្ចឹងមានថា spanning tree គឺទៅលើ VLAN នីមួយៗអញ្ចឹង VLAN មួយមាន spanning tree មួយ VLAN មួយមាន spanning tree មួយតែតែដើមមកទៀតបានឆ្នាំ2004គេចាប់ដើមដោយសារ Cisco មើលទៅថាល្អ IEEE ក៏បានបង្កើតprotocol spanning tree នឹងដែរតែគេគ្រាន់តែថាគេ content ឆ្នាំណាចេញតាម2004ម្ដងអញ្ចឹង2004នេះគឺវាបានទៅជា per VLAN spanning tree ដែរហើយគឺ protocol spanning tree មួយមួយគឺមាន instance មួយមួយផ្សេងៗគ្នាទៅមកទៀត standard គេថា spanning tree វាចំណាយពេលយូរពេកក្នុងការ conversion ចំណាយពេលរយៈពេលរហូតដល់50 second spanning tree ចំណាយពេល50 second ដើម្បី conversion អញ្ចឹងដល់ពេលអញ្ចឹងទៅគឺ spanning tree បាន upgrade ទៅជា rapid spanning tree ដែលចំណាយរយៈពេលតែយ៉ាងយូរបំផុត15 second ពី6ទៅ15 second អញ្ចឹងវាចំណេញល្បឿន conversion នៅរយៈពេលវាលឿនដឹងតែ network មានត្រូវ block ធនាគារណា root bridge អីអញ្ចឹងចំណាយពេលតែ15 second ទេដល់ពេល Cisco អត់យកដាក់ឈ្មោះគេថា OSTP ទេ Cisco គឺបង្កើត protocol នឹង upgrade របស់គេនេះ per VLAN spanning tree ដាក់ទៅជា rapid per VLAN spanning tree Cisco នេះអូខេបន្តមកទៀត Cisco ឥឡូវយើងគិតមើលចេះបើសិនជាយើងប្រើ rapid spanning tree ឬក៏ PVST បើយើងមានប្រព័ន្ធ VLAN យើងមានបាន instance ប្រព័ន្ធ instance ណែអញ្ចឹងមួយ instance គឺត្រឹម1 cent 1 BPU ពិសេសអញ្ចឹងបើសិនមានប្រព័ន្ធ VLAN មានប៉ុន្មាន mistake BPU ក្នុងវាតែមួយមាន1000 mistake ដែលត្រូវ set តែពេលអញ្ចឹង Cisco គឺថាចុះឲ្យថាយើងចង់ក្របវាចង់ក្របថា100 VLAN បើក្រប100 VLAN បើក្របអញ្ចឹងបើក្របនឹងមានតែមួយ BPU mistake បានហើយអញ្ចឹង Cisco បង្កើត protocol ថ្មីមួយថា multiple spanning tree protocol អញ្ចឹង protocol នេះគឺយើងចែកក្របជា VLAN ឧទាហរណ៍100 VLAN នេះមកក្រប100 VLAN នេះមកក្របទៀតទៅអញ្ចឹងក្នុង100 VLAN នឹងគឺមានតែមួយ BPU mistake ទេហើយយើងប្រើជាគេហៅថា multiple spanning tree protocol ដែល standard គឺយើងប្រើ 802.1s អានេះគឺជា standard អូខេអញ្ចឹងនេះជាលក្ខណៈខុសគ្នារវាង protocol ទាំង4ហ្នឹងទី4ទី5ហ្នឹងទី1គឺ spanning tree ធម្មតា OSTP OSTP គឺ standard គេឈ្មោះថា 802.1D គេថា resource law មានន័យថាម៉េចអត់ត្រូវចំណាយ CPU ឬក៏ RAM ដើម្បីគៀកនីច្រើនទេ
เราเป็น conversion time เยอะคือ slow เยอะเป็นเราเรียน learn เรื่อง network network ยังอาจจะนาการบ้านคือเป็นจำนายเป็นเราโดนหาสับสนบุตรทิศบาติโต้จมูกนั่ง configuration ไม่ได้ instant บางเรื่องคือ raw villain ทั้งอ้อคือมีแต่มูกมุกประเดี๋ยคือ knowledge fitness เป็นยังไง all villain ไม่ได้ root ประโยชน์เรื่องคือมีแต่มูกยังไม่ได้ root villain top knowledge fitness ปี root villain ท้าย knowledge fitness ไปมันอาจมาเนี่ยยังสวิตมีประมาณคือรูปริกมีแต่มวยให้เตอร์ปฏิสิสโกกีบังเกิดรุ่นไอ้แต่แบกตามรูลสเปนิกทรีบอกยังไงคือซิสโกบังเกิดเจ็บโปรตคอลมุ่งมาทัศเพอร์บิแลนสเปนิกทรี PPBST นั่นคือทำเพอร์บิแลนสเปนิกทรีโปรตคอลนั่นคือบังเกิดลาดซิสโกโค้ดคือซิสโกเดตสเตนอ๋อเตอร์ปฏิสการประเทศ CPU ไฮเราการ CPU resource ชาร์จมาเกตเนี่ยก็แต่การเปิดจันทามีคือในแต่ประตามเยอะต้องด้า spanning tree ธรรมดาแต่ล้อคือล้อตรองทามมุ้ยบีแลนคือมุ้ย instant for spanning tree จังคือประสันจะมีมีต็อปบีแลนคือมีต็อป instant for spanning tree ประต้องด้าออนมีต็อป instant ได้เป็นแต่มุ้ยแล้วยังเทียบเคลียร์ประสันใน Cisco ให้จมมุ้ยนั่ง spanning tree ต่างด้ามุ่ยหน้าได้แซนดีพียูมิเซจันนิเกย์บอสซองด้าหรือบอสซิสโกซิสโกเดอะซาซิสโกบอสซันเมทอปมีแลนด์มีทอปอินสแตนจังไม่ได้ทำมุ่ยอินสแตนคือแซนมุ่ยพียูมิเซจีเรียงโรลบีสแคนมาดอเตอร์มันตีซองด้ากี่บ้านอัปเกรดโปรโตคอลนั่นเตอร์จีราฟิสแปนิกทรีราฟิสแปนิกทรีนี่ก่อนไปจันทามไปเรือน่ะเดี๋ยวฟาสอันนี้จำนายเปลือกหาสับสแคนอันนี้จำนายเปลือกแต่ปีผมมุ่ยเตอร์ดับรามสแคนเนี่ยให้รีซอฟต์เนี่ยคือซีมีเดียมาซาเลือนมาซาซีทอมมาเนี่ยอันนี้คือเนื้อ all villain instanced ไม่ได้ท่า roll villain ต่างอ๋อคือเมียนแต่มุ่ย spanning tree root bridge อะไรเกี่ยวกับเซ็งนี่แหละแต่ปีซิสโกอัปเปอร์ตามกี่เดือนซิสโกคือโยตามรูแล้วทำไมนึกโบกมุ่ยนึกโปรโตคอลมาเกจ้าบานจีราฟิทเพอร์ villain spanning tree ให้ดำเนินการในซิสโกเตอร์มาติดซีเป็นแต่พร้อมได้ทราบว่าเพอร์วิลเลนสเปนิกทรีในทางมุ้ยอินสแตนบอกวิลเลนมุ้ยสเปนิกทรีอินสแตนเดี๋ยวมาติดซิสโกทางบาสันจีบีนมาป้อนวิลเลนติดต่อการเซนมาป้อนบีพียูมิเซกยังวิจารณ์ได้ไหมนะอย่างทราฟฟิกคือสัตว์มิเซกบอสเปนิกทรียังซิสโกบานมังเกิลจีโปรโตคอลทำไมติดมุ้ยฮะมัลติพอลสเปนิกทรีโปรโตคอลยังโปรโตคอลนี่คือยืมคอมปานยูทอทายังบีนปีวิลเลนมาร้อยดาวบิลเลนบิลเลนมุ้ยดาวบิลเลนมาร้อยมากรอบยังเข้ามากรอบนึกคือเซนแต่มุ้ยบีพียูมิเซกยังสวิตยังเป็นกรอบไอ้เป็นบิลเลนเมมเบอร์ประมาณสวิตอย่างน้อยคือเป็นกรอบเลยนี้เป็นบิลเลนเมมเบอร์เลยนี้ยังยังอุทธรปนบิลเลนยังกิจใจจะดับกรอบไปนะยังเป็นแต่ดับมิเซกอัจฉริยะนี่เฮ้ยเรายังโอเวอร์วิวจะตรงจะพูดหนึ่งPVSD plus อันนี้คือจะโปรโตคอลบาสิสโกจังโปรโตคอลนี่คือยืมรันเอาไปมีเลขหน้าไปสำคัญขันเลขหน้าที่มุ้ยเดี๋ยว copy spanning tree ธรรมดาบอสตองนะคือมีมุ้ย villain มันมุ้ย instant จังเรียกท่า spanning tree มุ้ยคือมีมุ้ย villain สำหรับมุ้ย villain เซ็งเซ็งไทยมุ้ยทิศยิงอาชื่อโหลด balance optimize โหลด balance โหลด balance นั่นทำไมอุทธรเจน้องที่จะเรียนรู้อุทธรเจอุทธรท่าบาสันที่เยิ้งทูรูดบริกวีแลนด์เล็กดอกอะไรเนี่ยไฮสวิตนี้มีมาแต่โตยิงสวิตเนี่ยสู้ตายยิงล็อกพอร์ตอะไรนะแล้วนี่จะรูดบริกสวิตนี้มีมาแต่โตยิงสวิตเนี่ยแล้วยิงกูบล็อกพอร์ตอะไรนะแอสโซนไปได้ไหมเนี่ยโอเคชอบบาสันที่วีแลนด์เล็กแบบไพ่เนื้อเลือดรูดบริกเลือดนี่ได้ยังทราฟฟิกเป็นเส้นด่านนี่โทนเหมือนเนี่ยพอนี่มีเปรย์ออดออดเปรย์ได้ไหมเนี่ยจะประกันได้ยังได้รูปเรียนเนี่ยเพลงอะไรเนี่ยแล้วตัวแถวปีนี้อันนี้เมียนมาแต่ตัวอย่างนี้เดียดยึดล็อกพอกอะไรนะล็อกอะไรปีเลยยังเรียนทาวีแลนด์เลยแบบเพลงบล็อกอะไรเนี่ยวีแลนด์เลยดับบล็อกอะไรเนี่ยยังประตราฟิกวีแลนด์เลยแบบเพลงคือตัวตามเพลงเนี่ยวีแลนด์เลยดับตัวตามเพลงเนี่ยยังอันนี้ท่าตะเกียร์เลยขนาดแฟนตีจะขนาดโลดเหมือนแลนด์ยังเห็นไหมยังได้อุทธรธาวีแลนด์เลยดับยึดบล็อกอะไรเนี่ยเอาสตูวิลเลนอัพบล็อกเลยเดียดแต่ซาสวิตนี้เมียนมาแต่โตจริงสวิตเดียดยังมีบล็อกนะครับทอมไปเราเปย์วิลเลนเลยเพย์ซูรูเลยนี้ให้
สวีดีเมียนมาแต่ตัวจริงสวีนี้จริงจริงบล็อกเลยเนี่ยเอาเป็นจังเต้ทราฟิกบิลเลนเนี่ยนอกตัวตามเราเนี่ยทราฟิกบิลเลนเนี่ยเพิ่มตามเราเนี่ยอันนั้นคือฮาร์ดริซาร์ตตัวที่มันโดนบอลแล้วโอเคมวยเตี้ยนี่ถ้า one spanning tree instead for a villain maintain mean that consistency where CPU cycle for all the switch in the network and is not benefit use จังเมธาบัสันในยังประจีเล็กนะเพอร์วิลเลนสแปนทรีคือยังเตามวยวิลเลนคือเมียนมวยบีพีดียูมิเซ่จังบัสันเมียนมาป้อนวิลเลนคือเตาเมียนมาป้อนบีพีดียูมิเซ่จังคือไอ้นายรีซอสซีพียูยังจะหรือก็สปีดยังก็อัลตร้าในแมนฟิลด์ยังโอเคอันนี้ติดตรงจมูกหนึ่งติดตรงลอนดอนแลนด์อุทธรธายังดาวิลเลนลิตด็อกรูปเรียนเนี่ยยังกราฟิกวิลเลนด็อกออฟฟิศวิลเลนปีก็ตามเราเนี่ยเดี๋ยวมาติดยังคือท่าอ้อบัสันเจียวิลเลนเนี่ยเพย์ตามนี้ได้จังคือกราฟิกวิลเลนเนี่ยเพย์ตามนี้ได้ก็แต่เราไปยังจองลอนดอนแลนด์ยังกมออยฮอตในตัวในจอกมออยบล็อกอ้อจังยังดาวิรูปเรียนวิลเลนเล่นแบบเพย์เลยนิดตัวจังรัวกราฟิกบอลวิลเลนเนี่ยเพย์ก็ไปตามเราเนี่ยเพย์ไปบล็อกเราเนี่ยกราฟิกวิลเลนเล่นแบบเพย์ไปวิลเลนเล่นด็อกไปบล็อกเราเนี่ยยังแจ้งเนี่ยบล็อกอันนี้คือรีซาร์ในการโหลดมันแหละยังอาจแก้มาโอเคแล้วไงมุ่นยงโดยจีบรามติดตัวของพอร์ตพอร์ตโตเลยพอร์ตแซ่ตัวพอร์ตโตแล้วก็แซ่ที่เป็นปีเอสทีนี่นะยังมีพูดถึงพอร์ตโตพอร์ตโตที่พอร์ตวันนี้คือพอร์ตแซ่ตอนแรกเมื่อกี้จะพัสของพอจะพอว่ายืนได้ไหมยืนได้บนคุณพอยืนคุณพอจะยืนคุณพอจะยืนคุณพอจะยืนดีไซน์คุณพอการเรียนรู้มันอาจจะพอทำให้การเรียนรู้พอเป็นตาการจะเรียน
ือสรุปที่เราทำได้ก็แค่นี้คือห้าสิบแปดจะได้มาแค่นี้คือยี่สิบห้าห้าสิบแปดคูณบีไอพอทราฟิกบ้านเช่นดำเนินการบล็อกนี้คือวีเซนบีพียูหายวีอาจจะวีลิสติ้งบีพียูได้ดับเบิ้ลโรรูทบริดจ์นะแต่ดำเนินการเลือกสเล็กรูทบริดจ์หรือก็นานรูทบริดจ์ดำเนินการลิสติ้งลิสติ้งจะดำเนินการใหญ่รูทบริดจ์หรือก็ออดเดี๋ยวปฏิทินเลิร์นนิ่งประธานอยู่กึศหาพอร์ตนั่นคือออดเป็นบล็อกกิ้งพอร์ตยังมีจำนวนเลิร์นนิ่งมาแต่ให้เลิร์นนิ่งจะดำเนินบ่บานเรียนเลิร์นเด้บานเรียนพีซีนะเซนทราฟิกหรือมาแต่โมเต้เวียดอกพรามสแกนร้อยกับดักพอร์ตเดอร์กี้พอร์ตดิ้งเด็ดดอกไฮพอร์ตดิ้งคือจับน้ำพอร์ตเด็ดตายจังสเปนดิ้งที่จำนายหรือเยปีบล็อกกิ้งนี่คือมาเพย์สแกนลิสติ้งดอกพรามสแกนเลิร์นนิ่งดอกพรามสแกนไฮวันพอร์ตดิ้งเด็ดดอกดิสบอลนี่คือยังพอร์ตพิจพอร์ตยังดิสบอลคนไทยหมอกตัดดอนจอลอันนี้คือ support stack ของน้อง spanning tree ยี่เล็กนะ OSTP นะหรือก็ยี่ per valence spanning tree มาแต่น้อง rapid spanning tree คือของหนึ่งเวอร์ชันนายเยอะไปเราพูดเราหาสแกนยังติดจำมือเวอร์ชันนายเยอะไปออกมาโอเคอันนี้เตะตรงจมูกหนึ่ง BPU มิเซกิแล้วครอง BPU มิเซคือมีนประวันจ้ะคือมีนที่มวยคือปริก priority ให้จมูกหนึ่งมา address ปริก priority ที่ default คือมันที่ default มันเนาะที่ default เราเรียกคือ3ปีเปิดห้องใบก็มแต่เราไปยิงส้มได้เคย30ปีเปิดห้องใบอย่าเคย30ปีเปิดห้องบุญโมบีไอเกโมบีโบกจมูกหนึ่ง extended ID extended system ID น้องปีท้า VLAN ID ยังไงจังอุทธรแต่ยัง VLAN ดับ30ปีเปิดห้องใบโบกจมูกหนึ่งดับยังมองจังไปตามเราจะ30ปีเปิดห้องเปิดเจ็ดใบยังเตยพอ VLAN ยังเล็กมุ้ยเดี๋ยวเราจะ30ปีเปิดห้องบุญนั่นคือจีไพรโอริตี้ของพี่ที่ default switch ออก priority smart key ทั้งออกก็มันแต่บัตรสั่นที่ priority smart key นี้คือวิบีนไอคีเดิมไปจะเรื่องทางบุญญาที่ root break วิบมือเลยมาแต่นาโต้เช็ค switch ที่ root break ก็มันแต่บัตรสั่นที่แก priority โต้เช็คคือวิโย root break ทั้งออกโอเคแล้วยังวันนั้นคือจะต้องจำนวน spanning tree เอาอยู่แล้วยังโจ protocol ใหม่ที่เดนออยัง spanning tree protocol นั้นชั่วโมงท้าRapid Pervilan Spanning Tree บัตรสตองดาร์กฮาวตาจี Rapid Spanning Tree แต่เบสิสโกคือ Rapid Pervilan Spanning Tree จังโปรโตคอล Rapid Pervilan Spanning Tree นั่นคือโปรโตคอลนั่นคือกิบันอัพเกรดจังปี Spanning Tree จังมีในทางวิธีตัวที่การพิลูกธรรมดาลูกโดยที่จังให้บีบีนมวยบีแลนคือบีนมวยอินสแตนด์โดยที่บัตรสิสโกก็บันเต้เวียบันในทางพอร์ตโรลนั่นคือวิดาพอร์ตวิบีนพอร์ตยูพอร์ตโรลพอร์ตไทยพอร์ตใหม่พอร์ตโรลเราเรียกเลยนานดีไซน์ในที่นั้นเราเชียร์อัลเทอร์เนทพอร์ตเลยพอร์ตนานนานดีไซน์ในที่นี้เป็นอย่างนานดีไซน์ในที่ใดเลยเนี่ยแก้ได้เชียร์อัลเทอร์เนทพอร์ตจะทำแต่ถ้าตื่นเราไม่ทำพอร์ตเยอะไปเลยจะนำดีไซน์ที่พอร์ตได้ดัดตัวเชียร์อัลเทอร์เนทพอร์ตให้ดับเบิลเตะตรงอยู่มือหนึ่งพอร์ตแตกคือเลเยอร์บล็อกนิ่งเลเยอร์ดิสนิ่งคือเงี้ยแต่เลิร์นนิ่งให้ดับประวัติเด็ดดอกสแตนเนกรีจีเล็กนาราฟิสแตนเนกรีคือยังโจลหม้อดิสคัทเลิร์นนิ่งให้ประวัติเด็ดดอกหรือก็ดิสคัทพอบอดดิ้งต่อมันมี learning ติดจังภาษาได้ discard learning คือจำนายไปแต่ปีแต่ผมบุยสแกนเลยภาษาเดียร์บางคนบอกคือจำนายไปรับพรามสแกน discard learning พอบอดดิ้งต่อคือการทอยเชอร์เนี่ยจังเวลาตากันไปจังทามิลออยอย่างบน span OSTP คือยังจำนายไปแต่ปีแต่รับพรามสแกนเลย
ហើយចាប់ប្រកាន់ន័យថាពេលយើងមកខាង spot directory យើងខាងនេះគឺយើងរាន all ICT ហើយបើសិនជាយើងកនិចពី switch ចូលគ្នាតើវាមានអីកើតឡើងវាស្គាល់គ្នាមកខាងយើងរានជា all ICT មកខាងយើងរានជា ICT ធម្មតាហើយយើងកនិច switch ពីរនឹងចូលគ្នាតើវាស្គាល់គ្នាអត់ស្គាល់វាស្គាល់បើសិនជាគេកំណត់រ៉ាន់ជា OSCP ហើយគេអត់ support អត់សំទោសគេរ៉ាន់ SCP គេអត់ support OSCP យើងជាអ្នក support OSCP យើងនឹង reverse ខ្លួនឯងទៅជា SCP ធម្មតាអញ្ចឹងយើងចំណាយពេល task scan ធម្មតានេះគេថា OSCP 802.1W នេះគឺអឺ super seed មានន័យថាគឺវាអាចបំលែងខ្លួនយើងឲ្យ support ជាមួយនឹងគេបើសិនជាគេជាលក្ខណៈ SCP ធម្មតាគឺយើងបំលែងខ្លួនយើងដែលជា OSCP ទៅជា SCP ធម្មតាវិញអូខេហើយបើតាកតងជាមួយនឹង BPU ពិសេសគឺខុសគ្នាត្រង់អាកន្លែងបើសិនជាយើង track មើលតាមជាលក្ខណៈ wireless shack គឺកន្លែងឃើញ protocol វាដាក់ជា number 002គឺវាឃើញមានដាក់ setter លេខ2កន្លែង protocol គឺខុសគ្នាតាមហ្នឹងហើយពិសេសខែដូចគ្នាទាំងអស់ខុសគ្នាតែខុសគ្នាទី1គឺកន្លែង design ethernet port ហើយ design ethernet port ទៅជា ethernet port ហើយ port set របស់វាគឺមានតែ discard learning ហើយ forwarding តែម្ដងអត់មាន listening ហើយ blocking ទេអញ្ចឹងវាចំណាយពេលលឿនឃើញទេកន្លែងបាញ់មុនបងកន្លែងនេះ port យើងមិនជា blocking port មែនទេអញ្ចឹង blocking port វាលែងដាក់ទៅជា blocking port ហើយវាទៅជា alternate port alternate port នោះគឺដូចជា port backup អញ្ចឹងឧទាហរណ៍តែផ្លូវនេះដាច់backup នេះគឺវាដាក់ port ហ្នឹងគឺទៅជាប្រព័ន្ធ deployment តែម្ដងដោយមិនចាំបាច់រងចាំ20 second ហើយ learning 15 second listening 15 second ទៀតទេអញ្ចឹងវាចំណាយពេលតែ2ឬក៏6 second គឺអាច port ហ្នឹងប្រព័ន្ធបានតែម្ដងហើយ protocol ដែលយើងនិយាយថាខុសគ្នាកន្លែងនេះ protocol ថាយគឺ indicate គឺមានលេខ2បើយើង track តាម wireless shack ទៅឃើញហើយដាក់លេខ2អូខេមួយទៀតតាកតងជាមួយនឹង spanning tree នឹងដែរ spanning tree ជាលក្ខណៈ rapid spanning tree គឺ port ដែល connect ទៅ computer port ដែល connect computer ហ្នឹងគឺយើងអាច enable វាជា port fast port fast មានន័យថាយើង disable spanning tree ចោលហើយពេលយើង enable វាជា port fast connect PC ចូលពឹប port នឹង up ព្រៀនទៅដល់អត់ចាំចំណាយពេល50 second អត់ចាំចំណាយពេល2 second ឬក៏6 second ទេដល់ machine ចូលគឺ up ព្រៀនតែម្ដង port នឹងគេហៅថាជា port fast ដែលយើងចូលក្នុង port នឹងយើងវាយពាក្យថា spanning tree port fast ពេលយើងវាយ option នឹងគឺដូចយើង disable spanning tree ចូលអញ្ចឹងបើសិនជាយើងមាន dot switch ឲ្យចូលទៅបើសិនជា switch នឹងអាច loop គឺ port នឹងអត់ត្រឡប់ចូលហើយអញ្ចឹងកន្លែងនេះគឺអាចកាត់ loopក៏ប៉ុន្តែដើម្បីការពារអញ្ចឹងគឺគេមាន feature មួយទៀតគេហៅថា BPU guard យើង enable BPU guard ទៅ feature ហ្នឹងគឺវា port នឹងការពារ protect BPU ឯង send ចេញគាត់បាន send ចូលគាត់បាន BPU guard មកវាថាបើសិនជាបោះប្រែជាខ្មែរដូចជាអង្គរៈ BPU វិញ guard guard body guard អង្គរៈមែនទេ BPU guard អាហ្នឹងគឺអ្នកខ្លងមើល BPU អត់ឲ្យមក interface port fast ហែមកគឺ drop ចូលចេញទៅគាត់បានដែរ drop ចូលហើយ port ដែលគេ connect ទៅ PC នេះគេហៅថាជា8 port 8 port នោះគឺជា port ចេញទៅច្រកចេញហ្នឹងហើយ port នេះมันអាច connect ទៅ switch ទេគឺយើងអត់ដែល connect port 8 port ទៅ port switch ទេគឺ connect ទៅ computer បាន server បាន router បានអូខេអានេះយើងរឹកឡើងវិញឧទាហរណ៍តែយើងជា root bridge roll port របស់ root bridge ទាំងអស់mode របស់វាគេ roll របស់វាជា design នៃ thread port ហ្នឹងអញ្ចឹងឧទាហរណ៍ថានេះមាន mac address តជាអានេះអញ្ចឹងកន្លែងនេះគឺ block thread port ណាដល់ពេល spanning tree rapid spanning tree ដាក់ port ហ្នឹងទៅជាអីគេ alternate port ហើយ port នេះគឺជាផ្លូវដែលជាគេទៅ root bridge គេដាក់ឈ្មោះថា root port port នេះគឺជាផ្លូវដែលជាទៅ root bridge គេហៅថាឈ្មោះ root port ដល់ពេល port ដែលគេទៅ PC គេហៅថាជា8 port ព្រោះយើង enable port fast ប៉ុន្តែតាកតងជាមួយនឹង spanning tree របស់ OSCP របស់សំទោស OSCP ជាមួយ SCP
เด็ดหนักข้อนี้ได้สำคัญของพอดคือ RSTP คือจะโปรโตคอลมือดอลอ้อได้ซะคอนเวอร์จัดท่าเป็นเลื่อนมูลเหตุมันเป็นเลื่อนโดยซ้ายวิวอัดมีนล็อกทิ้งสเต็ปอัดมีนลิสติ้งสเต็ปที่มีแต่เลิร์นนิ่งเด็ดเลิร์นนิ่งประวัติเด็ดต่อเพียงเลิร์นนิ่งจะนายเป็นมาอัปรามสแกนหรือก็วิอัดอัดมีนเลิร์นนิ่งเด็ดแบบพอดนั่งเคลือบในตอนท้ายคือวิจัยที่ดิสคัทประวัติเด็ดต่อยังจำนายไปยังยุ่งเพราะคือปีสแคนรองจำแฮลโลมิเซกันโอเคเรายังเรียนมาปราวติดตรงกันซะว่าเรายังจับดังเรียนฟื้นดอกถ้าคิดฟื้นสเปนอีกทีอย่างไรถ้ายังไอ้กับเฟกเกอร์ไพรออร์ทีรูดบริดจ์กับเฟกเกอร์ตามนะมาเตรมมาเชงบ้านนะเชงแต่ไพรออร์ทีโอเคเนี่ยอันนี้จะต้องจมูกนึง configuration GDFall ของเวีย configuration GDFall เวีย in the ball สำหรับ VLAN เล็กมวยเป็น VLAN เล็กมวยยึดโดยสารนักต้อง switch GDFall มีแต่ VLAN เล็กมวยเองบางยึดประกัน VLAN เล็กปีเล็กใบก็เป็น in the ball ยึดออโต้ติดจมดอกอันนั้นเฉพาะ Cisco switch ก็แต่โดย Juniper switch จาก in the ball ยึดออโต้นะแต่จาก Juniper switch จากบน Cisco on in the ball spanning tree บางรูปเป็นหนึ่งจาก Juniper ก็จะเรา in the ball เวียบน HP โดย in the ball ออโต้ติดโฮไว้กับอินบอลโอโต้และโฮไว้พิจารณากับมันโดยซิสโก้เนี่ยพิจารณาโฮไว้เกียร์เซ็ตสี่คอมแล้วมือสวิตช์สี่คอมเนี่ยสี่คอมนั่นกับมันโดยซิสโก้แม่งปัดหมอนเบอร์เอชพีกับมันที่คอมดีแบ๊ะบล็อกชูโปรชัวนั่นคือกับมันโดยที่ข้อเนี่ยได้ยังโปรปลาอยู่บนโปรชัวสันสวิตของ HP มั้งนั่นไงก่อนแต่เนี่ยรอมทาง HP กับมันเพื่อโดยอาศัยไม่ถ้าเอาซ้ำมีออฟเซ็ตจราแทร็กมือเอเรอร์แทร็กมือไอ้มันมีตระกูลจริงเนี่ยก่อนมันยังฟื้นอยู่บนเอชพีโดยปีชนามแต่เคยนับเป็นเปรียบเทียบบนซิสโก้คือจ่ายซิสโก้ได้นั่นไงซิสโก้ยังแทร็กบ้านเฉินน่ะคือบ้านเฉินน่ะโปรพิจารณาเอ็นจิเนียร์พิจารณาวิจัยซิสโก้นาวิจัยซิสโก้เนี่ยโอเคแล้ว GDPR spanning tree นักลงสเปกเยอะคือ in mode แบบนี้คือ PBST อันนี้ fly PBST ให้ภาษาอังกฤษจอง in the ball rapid spanning tree คือยังเราไป in the ball คนไหนหรือก็ยังจอง in the ball MSCP คือ in the ball คนไหนก็แต่ต้องพากันตรวจสอบยึดสปอร์ตปีโมเดคือ PVST ให้จมูกดังราพิด PVST ปีโมดังไงให้ GDFall Priority บอกว่าถึงออสฟิตถึงออสคือ30ปีเปิดหกบ่อยแต่เป็นพอร์ตมุ้ยคือ Priority เบี้ยคือร้อยเพย์บ่อยพอร์ตโอเคเราเมื่อตีเตะตรงจมูกนึงคอสพาดลงไปยึดเกียร์เรียทาตาพลาวนาเดลอ้อยังน้องสเปนอีกทีจีริโฟลบาซันเจียมาโรยมาปอนเมกะบิตหรือกับมาจีคือคอฟิลิบูนจังบาซันเจียมาโรยเมกะบิตคือคอฟิดอกบูนบาซันเจียดอกคือคอฟิมาโรยจังยึดโบกเนเตอร์ฮานี่เตะตรงจมูกนึงมิเซกบาวีอุตหอทาHello mistake ជារៀងរាល់2 second ពីសែនម្ដង BPU វា BPU ពាក្យបែបយ៉ាងគេ BPU Bridge Protocol DU មួយគេទៀត Bridge Protocol Data Unit គឺ switch send ជា2 second តែម្ដងដើម្បីរកលូហើយដល់ពេលជាពេល forwarding delay forwarding delay 15 second អីគេអានេះនោះ listening 15 second learning 15 secondហើយដល់ពេលតេតងជាមួយនឹង maximum egg time
ประเภทแค่นั้นนึงเกี่ยวกับอะไรนะอันนั้นคืออะไรล็อกคิงล็อกคิงแซดยังไงให้เจียธรรมดาเบียจำเบอร์ทาบอสันจะออนเมียนผมโอ้ยบีมือยูคือคือทาพลาวนั่งจับดำเมียนปัญหาจับดำได้ยังจะไม่จับดำคอนเวอร์ที่เป็นนั่งเตอร์เจียบล็อกคิงลิสเน็งเลิร์นนิ่งให้ประวัติอันนี้ต้องสเปนิกทรีนะบาราพีสเปนิกทรีคืออัดจะนายเปอร์ยูยังไงโอเคแล้วดำไปคอนฟิกเกอร์วีจีรูดบริกยังอ่านเมียนปีกับมันดำไปคอนฟิกเกอร์วีอุทธรณ์แต่ยังกังคอนฟิกเกอร์สวิตช์เล็กมวยจีรูดบริกสำหรับอีแลนเล็กมวยยังยังอ่านไปกับมันท่าสเปนิกทรีอีแลนเล็กมวยรูดไพรออร์ไพรมารีปีหลังยังไปเปียไพรมารีนั่นคือวีจับดำมือถ่าตาในคลองทอพอลิจีมวยหน้าในเมียนมาแต่ตัวยังเกย์ปีหลังเคยน่าอ๋อสวิตช์มันเมียนมาแต่ตัวยังเกย์จังสวิตช์แต่ยังไปเปียไพรมารีคือวีนรียูส priority นึงออยโตจึงเนี่ยได้มี priority โตจึงยืนบนบอมเนี่ยยังอุทธรณ์ได้สวิตช์เลขใบนี้ยืนกับไปเกอร์สมโตสวิตช์สวิตช์เลขนั่นสวิตช์เลขใบนี้กับไปเกอร์ priority เบี้ยแซ่มาเพย์บุ้นปรามเจ็ดผมมวยต่อไปเมื่อนี้ต้องอ้อเบียธาอ้อสวิตช์เลขใบนั่นคือ priority เบี้ยอันเป็น default เลยเบียโตจึงเบี้ยเนี่ยเบี้ย default คือมันสามปีเบอร์เจ็ดเบอร์เจ็ดใบต่อไปจังอ๋ออันนี้โตเชียง default เด็ดจังอันนี้จับดำ reuse priority อ๋อโตเชียงสวิลิกใบเด็ดเธอไม่เอาแต่เบียดพลาดอย่างเดียวรู้ให้เราไปลุทอยยังจังอ๋อสวิตนึงเกียร์สแคนเนอรี่สแคนเนอรี่คือวี reuse priority นึงอ๋ออ๋อทอมยานี่ติดก่อนแต่อ๋อโตยานี่เป็นจังอันนี้คลาดเยอะบัตรสัญญาณนี่ดอนอันนี้คลาดเยอะรู้อ๋อโตมติดอันนี้อะไรคลาดเยอะรู้มาจังยังมีปีกับมันนึงคือตีมวยคือ root primary ตีปีคือ root secondaryหรือก็เทียงท่าอ้อมบัตรประรูดไพรมารีรูดแคนรีเซตไพรโอทีรูนเองมองเซตอนาจีรูดเซตอโต้เตอร์อนาจีแบ็กอัพหรือก็จีสแคนรีได้ตัวมองอนาได้ออนเวนจีสแคนรีคือลิฟวิดีโฟลเตอร์จังคือวีคลายจีรูดออโตมติกได้โดยสายยืงเซตไพรมารีไพรโอทีบอบีนั่งไงคอร์ดนี้ยังลบจอเด้อดะสัตว์ใหม่อะไรเบียร์มือไพรออร์ทีนะโต้ยยูรูดบริกเยอะแยะครับยังไงอ๋อเบียร์ไม่ได้แต่ยังจังปานมุ้ยนี่จะรูดบริกตัวละยังไปกับมันเนี่ยรูดไพรมารีแบบเบียร์จังเวียนดอกสวิลิกมวยนั่นจะเจียนนานรูปเปรียดอันนี้คลายจะรูปเปรียดอย่างนั้นเป็นอะไรยังอุทธรณ์ต่างๆนี่กี่ใบกี่ใบอะประมาณเล็กใบกี่ใบมุ้นนั่นนะจังสวิลิกใบนี่กี่รูปเปรียดอีแลเล็กมวยมาเนี่ยตัวมันติดยังจังไอเวียจีรูปเปรียดเลยสวิลิกมวยยังใบทางสเปนิกรีอีแลเล็กมวยรูปไพรมารีจังคือเป็นจังคือคลายจะรูปเปรียดอย่างนั้นต่อไปยังโซเวียจังจังเบอร์ทางเวียจีรูปเปรียดดูมันรูปเปรียดยังโซอะโซสเปนิกรีจังเวียปราบเยอะเนี่ยวิเลลิกมุ้ยก็ได้ท่า this brick is the root จำได้ทำไหมได้ท่าสวิตช์รูดยืนนั่นคือจะรูดบริกสำหรับวิเลลิกมุ้ยใหญ่ถ้ายืมเมื่อ priority บอกยืนคือหมันบอกยืนคือแบบเพย์บุ้นพรามเจ็ดปอลเจ้าคีไว้กันได้หมันพรามเจ็ดผมมุ้ยทำไมกันเลยเพย์บุ้นพรามเจ็ดปอลโอเคอันนั้นไอ้จะกี่วัยไอ้หมายจังแต่บางยืนนั่นคืออ้อสมโตอะไรนี่คือมาไพ่บุญอะไรนี่คือมุ่นบ้องคือยืนอัดเต้นไปของมันเนี่ยคือยืนโซ่และสวีลิบไปนะแต่สวีลิบไปคือยืนรูดเบรกได้ทรายยืนไปของมันเบี้ยหมันยืนไปของมันมาไพ่บุญพรามเจ็ดเปิลไปเนี่ยเจ็ดผมมวยเราเบี้ยโบกมวยที่พรามเจ็ดเปิลอ่ะเรายังจับดำตัววัยเรื่อยๆรูดเล็กมวยคลายยืนรูดต่อเราไปยิงไว้เล็กมวยคลายจีรูดยิงโซ่เคยยันเกียร์โซ่ยิงเตี้ยแต่เราไปยิงบาซันยิงโซ่เลยเล็กมวยคือสวิตช์ยิงคือเล็กคลายจีรูดไปใหญ่เคยยิงบล็อกพอร์ตอะไรนี่มาเคยบล็อกพอร์ตอะไรนี่ไม่ได้ทำไมไม่ได้ทำพี่ผมเป็นจีรูดไปที่มันบล็อกพอร์ตนั่งเลือบพี่โดนรูดไปยิงไว้เลยนี่กันนะกลายสลองนี่คือกิจกรรมยิงยูเอลท่าเตะตรงจมูกนึงพอร์ตฟาสไปเลยยิงจังไอสวิตช์คลายจะเชียร์พอร์ตจะเชียร์เอชพอร์ตคือยิงโจลกน้องอินเทอร์เฟซน่าจะยิงจังคลายเอชพอร์ตยิงไปเปลี่ยนฮะSpanning 3 port fast ไปเลยยิงไป Spanning 3 port fast ไม่ได้ทำไม
มียนในทายยึงดีสปอร์สแปนอีกทีเลยพอนังจอเลยยังพอนังเปลี่ยนพีซีโดนโจปุ๊บคืออัพเรียมเด็ดดอกอัดจามระยะเปลี่ยนห้าตัดสแกนหรือก็ตัดรามสแกนเนี่ยคือพอนังอัพเรียมเด็ดดอกก็เป็นแต่ชอบภาษาในยึงอุทธรณ์จากคีเมียนสวิตช์โดนโจพอนังแต่คีมันเซนบีบียูโม่เนี่ยเซนโม่ให้แบบยึงอัดออยเวลเลอร์พอนังยึงดีสปอร์สบีบีสแปนอีกทีจอลอินเฟนหนึ่งบาทได้ไหมยังภาษาในเมียนลูปไอ้คือพอนังอัดบล็อกเตะพอนังคือเราแต่ลีฟบอดดิ้งจังยังอายเมียนลูปเติมมาที่กิมมิ่งอินแฮนด์ฟีเจอร์มุ่งที่ฮาวจะจี้ BPDU การ BPDU การเนี่ยหน่วยการเปียทางภาษาจะเป็นการในที่สวิตช์ดอทโจลือดอทโจแต่ลือพอร์ตฟาสพอร์ตนั่นคืออันอ้อย BPDU เซนโจเลยคือดรอปเต็มดอกอุทธรณ์ทางเรารูดไปยังนั่นเลยเนี่ยแต่มีปลายอธิโตจะเกี้ยภาษาจะเกี้ยดอทสวิตช์ไฟโจมุ่งอะไรนี่ปุ๊บแต่มีปลายอธิโตจะพอร์ตยังรูดไปยังเดินหน้าไปมอนโมแน่มาเนี่ยยังหน่วยการเปียวิ่งคือยิงการเปียยิงประสบในตรี BPDU การเต้คือสวิตช์นี่คืออัดดังทางเมียนสวิตช์แต่เมียน BPDU หรือกับเมียนปลายที่โตเจียงไงยังคือยิงเราจะรู้ไปจังนะยังเมียนไอเทมโพลจีเชนโอเคนี่ที่โตยูนโรดบาลานซิ่งเธอไม่ดับเบิลโรดบาลานซ์ในคลองสเปนในตรีดับเบิลโรดบาลานซ์คือยิงเซนรูดไปอย่างคอกนี่อุทธรณ์ตอนนี้รูดไปอยู่แลนด์ลิดด็อกขณะสปีดขณะรูปรีอยู่แล้วเรียบเฮ้ยแล้วยิงศึกษาที่มวยเดี๋ยวยิงยุยยัยสไลมุนเจ๋งอะท่านมาสั่นยิงรูปรีอยู่แล้วเลยดอกอะไรเนี่ยไอ้สปีดนี่เมียนมาเตะทอมยิงสปีดเนี่ยสู้แต่เตะบล็อกกิ้งพอกไหลหน้าสำหรับอยู่แล้วเลยดอกฟาโซหรือใบนี่ไหมเนี่ยโอเคชอบมาสั่นยิงดารูปรีอยู่แล้วเรียบเฮ้ยเรื่องหนึ่งแต่บล็อกกิ้งอยู่แล้วเลยแบบเฮ้ยบล็อกกิ้งไหลหน้าอะไรหนึ่งแต่ไหมเนี่ยยังเบียดขาดสปีดในทางอินเตอร์เฟนต์นึงติดตุกจอลนะบางยิงก็มอยคานจังคือยิงดาธาโอเคมีแลนเลยมาเพย์คือเชียรู้เลยเนี่ยจังประสันเชียสวิตนี้มีนมาแต่ทอมยิงสวิตเนี่ยบล็อกกิ้งไหลนะบล็อกอะไรเนี่ยจังมีแลนเลยเลยมาเพย์บล็อกอะไรนี้ออยปอบตัวเนี่ยมีแลนเลยดับบล็อกอะไรนี้ปอบตัวเนี่ยจังคือท้าแต่เชียร์ล้นเป็นแลนในจังกราฟิกเปียกดาวตัวนี้กราฟิกเปียกดาวตัวนี้ให้จังไปกับบ้านเนี่ยโจลมั้งโจลกับน้องสวิตเลยไว้ยิงดาธาสเปนกรีมีแลนเลยมาเพย์รูดปลายกรีอ่ะเป็นสวิตช์เล็กไปอย่างนั้นสเปนอีกทีวิลเลนเล็กดับรูทสแกนดรียิงได้ไปเจอสแกนดรีรูทเต็กบัตรยานิกดอนคือรูทเลยเนี่ยอ่ะเป็นเลสวิตช์เล็กมุ้ยได้ทัศน์สเปนอีกทีวิลเลนเล็กดับรูทไพรมารียังมีคลายจะเจอไพรมารีสำหรับวิลเลนเล็กดับไปอ่ะเป็นยังจองเวียจะสแกนดรีสำหรับวิลเลนเล็กเฮ้ยยังโจลสเปนอีกทีวิลเลนเล็กเฮ้ยรูทสแกนดรียังมีคลายจะสแกนดรีวิลเลนเล็กไปหรือก็ยังอัดจองไว้ท่าอ๋ออัดจองไว้รูทไพรมารีสแกนดรีเซตไพรเราทิ้งลงในมาได้ตัวพอดึงเนี่ยมาเพย์เรือสวีดิชไปคือไพรออร์ทีเซตซับเก่าของมวยไพรออร์ทียังไอเซตบ้านคือเล่นมวยเซตซับเก่าของมวยเดิมติดโบกเซตซับเก่าของมวยเดียวยังมันอาจจะเซตเล่นบ้านปีมวยปีไปนายเซตบ้านเนี่ยเล่นปีไปเซตสกอร์เลยคือเซตบ้านเล่นมวยเดิมติดคือบูนปอนเก่าของมวยเดิมติดคือโบกอินครีเมนทอลนี่คือบูนปอนเก่าของมวยทั้งหมดยังเล่นยังโบกบูนปอนเก่าของมวยทั้งหมดเป็นยังไงปลายอาทิตย์ยังยิงสัญญาซัวได้รับเลยใหญ่ตัดเล็กมาเล็กมาอย่างเดียวรับไปอะไรนี่คือโดยที่นี่จะมุ่งยังไงเปียท้ารูทไพรมารีอย่างก่อนแต่ยังเซตปลายอาทิตย์คลุนไอโอตอมติดต่อมาได้ไวสปิดไวโรคคลุนไออะไรไปยิงจองโซมือเวียท้าเวียดาออสโซสวีดิบไบสวีดิบไบคือโซสปานทรีวิลเลนอักทิวยังม้อปราวาเดตรับท้าวิลเลนลิดด็อกตามก็อันนี้วิลเลนลิดด็อกเป็นยูรูดโอเคเรายังเบอร์เนี่ยวิลเลนลิดด็อกคือยังเซตไพรออร์ทีเวียเตอร์เจียไพรเมอรี่วิลเลนเล่นแบบเพย์คือเซตเวียเตอร์เจียสแคนเนอรี่ยังในทารูดคือน้องวิลเลนลิดด็อกนั่นไฮดับเบิลยังจังโดสวิยังเตอร์เจียโมดราพีสแปนตรีคืออันเป็นไอคอกนี่ไว้แต่หมักมันก้นโดคือสแปนตรีโมดราพีสพีวีเอสทีโดแต่หมักมันเตอร์คือคลายเจียออเอสดีพีไออัดโดไอเจอร์นี่ดับนะโอเคเรายังสะทุ่งลำพันมุ้ยจะต้องมุ้ยนำกับไปเกิร์สสแปนตรีเจ้าหน้าที่น้องมีเรียนเยอะนี่คือเป็นลำพันมุ้ยยังคือมุ้ยในสแปนตรีอ
แต่เรายังเนี่ยน้องเนี่ยน้องที่ปีนึงเนี่ยยังเรียนใบจุดปีจุดใบจุดโบจุดแปดอันเป็นก็ PVST อันนั้นคาตาเจีย Spanish ทำได้โอเคคุณน้องบอกคือคือเรียนใบเนี่ยใบสเปนเนี่ยคุณน้องบอกคือที่มั่วกี่อ้อยยังแจ้งอันเป็นก็อุตหะท่าวิแลนลิมาเผย Spanish รู้เลยเนี่ยวีแลนด์ดับสเปนตรีรูเลนเดียให้แบ็กอัพวีแลนด์คือแบ็กอัพรูดริกคือนั่นเลยสวิตช์ถึงปีเต็มดอกวีแลนด์ถึงวีแลนด์ดับถึงวีแลนด์ไพ่คือนั่นเลยสวิตช์ถึงปีเต็มดอกให้เตียวมาทิศที่ออยอาซายวีแลนด์เลยพอจริงนะเสร็จปลายเอาที่สุดไอ้แต่โอเคเราจะเบิร์นความที่เขาจะดีกันน้องน้องพันธุ์ที่คือโดยจมูกมีเรียนเรื่องมาอย่างใดตีมุ้ยคือที่ออยยิงกับไปเกอร์วีแลนด์ไรแต่ยังคือเอ็ดวีแลนด์วีแลนด์เมียนมาคลาสยังจำเบอร์ของมาเพราะจะเอายังคือเอ็ดให้เมียนมาคลาสเด็กเอาคือเอ็ดวีแลนด์เด็กดอกมาเผยสามใส่ห้าหกเจ็ดแปดเก้าบุญคือเอ็ดดอกวีแลนด์ผมบุญวีแลนด์ผมเติมโมดิฟิท้าคอนฟิกเกอร์สแปนนิ่งทรีให้จมูกนึงโหลดบาลานซ์โหลดบาลานซ์ได้ทำไหมเมียนได้ท้ามาค้างรูดบริกสวิตวีแลนด์มุ้ยรูดบริกเรื่องนี้วีแลนด์มุ้ยที่รูดบริกเรื่องนี้ก็ปล่อยรูดเบรกเลยสวิตช์จมูกอ่ะแล้วรูดเบรกเลยสวิตช์หน้าแล้วเนี่ยยังเบอร์ตามการใดเนี่ยรูดเบรกวีแลนด์ทั้งอ้อนเลยสวิตช์หน้าสวิตช์ใบเดี๋ยวสายพอเราเบียร์ทั้งอ้อนคือพอวอดดิ้งทั้งอ้อนไปนะพอกระหอบในมือเดี๋ยวสายพอนักกีฬาโตนะเอาไปจองกร้อยคือกับไปเกอร์พอร์ตฟ้าให้ยังเป็นปีพิริยูการพอร์ตฟ้ายังกับไปเกอร์นอร์พอร์ตอย่างไรนะพอร์ตอย่างพอร์ตอย่างไรพอร์ตฟ้าพอถึงในตะกงแต่ให้ไปยึงจังโปรเทค BPU กับ Oil Basin หรือ Independent ประไปเชื่อไอ้กี BPU การโอเคแล้วต่อยึงจับดังทุกกิจการในกอง Activity นี้คือยึงในกองไปเกอร์วีแลนด์ตรังคิกหันเตียวมันติดคือยึงเราสำกอลทาร์ตัสแปนิกรียึงเกียร์ Primary Root ในเลือดสวิตนัสเกียร์สแคนดี้ในเลือดสวิตนาโอเคหันเตียวมันติดกองไปเกอร์ติดต่อยึงเป็นพอร์ตฟ้าหัน BPU การin the ball ចំណុចទី1ទីត្រូវ picker គឺ in the ball user port នៅលើ switch លេខ1លេខ2លេខ3អញ្ចឹង port នោះគឺឥឡូវវាសាត់ដនហើយអញ្ចឹងគេឲ្យយើង in the ball វាអញ្ចឹងគេថា refer ទៅ refer G នៅលើ switch លេខ1លេខ2លេខ3 active user port អញ្ចឹង active គឺយើងប្រើ command ឲ្យគេចូលក្នុង switch ហ្នឹងនោសាត់ដនហើយណាអូខេឥឡូវ port លេខ11នេះសាត់ដនហើយខ្ញុំបើកវាមក picker តាមដល់ interface fastor លេខ11នោសាត់ដនបើក1เดี๋ยวมันติดนั่นเลยอินเทอร์เฟซเนี่ยพอเล่นบ้านพอเล่นมวยนั่นเลยสวิตช์เล่นมวยนี่คือพอเล่นมวยถ้าไปเกิดแถวนั้นอินเทอร์เฟซฟาสโซนเลยมวยอ่ะโซนเลยมวยโน่ตัดต่อเป็นจริงแบบพอไปเลยเดี๋ยวมันติดนั่นเลยสวิตช์เนี่ยพอเล่นบ้านดับไปยังไปเกิดแถวนั้นอินเทอร์เฟซฟาสโซนเลยดับไปโน่ตัดต่อចឹងយើងបើកផតទាំងអស់ហើយទៅបន្តិចឲ្យទីគេឥឡូវយើងចង់ដឹងថា switch នេះជា root bridge root bridge យើងដាក់សូមមើលមក so span tree ជា report មាន vlan 11មែនទេគេថា this bridge is the root ចឹងដែរថា switch នេះគឺជា root bridge តែអានេះគឺ default របស់គេទេឥឡូវគេអត់គេឲ្យធ្វើអានេះទេបន្តមកទៀតគេថាទៅយើង no shut down លើផតស៊ីនទឹកបាយនឹងហើយគេឲ្យយើងបង្កើត vlan គេឲ្យយើងបង្កើតផត vlan 10 20 30 40 50 60 70 80 90ដល់ក្នុង switch bit យើងអាចប្រើមក command កើតបានអស់តែដល់ក្នុង switch packet reserve គឺអាចប្រើមក command កើតបានអស់ហើយដល់ក្នុង switch bit គេអាចប្រើ command ដែរ10 20 30 40អញ្ចឹងទៅបានអស់ vlan ទាំងអស់ក៏តែដល់ពេល switch នេះគឺអត់ support ទេអត់មានឈ្មោះគឺ automatic តែកន្លែងនេះគេឲ្យយើងកើតឈ្មោះហើយគាត់ vlan អស់អញ្ចឹងយើងកើតមក vlan នេះ10 vlan នេះ20 vlan នេះ30มีแลนด์ได้แสบมีแลนด์ได้หาซับมีแลนด์ได้เจ็ดซับมีแลนด์ได้แปดซับไอ้มีแลนด์ได้เก้าหมื่นไอ้ฟ้ามีแลนด์ได้หกซับไปเนี่ยยังยืมการมีแลนด์มาเอาให้เจ้ามันเตี้ยยืมการมีแลนด์เลยเนี่ยการมีแลนด์ยังเป็นปีอยู่ที่ได้ไหมการเนี่ยเรายังประตามแบบมีแลนด์ตามไปหมดดอกยังยืมการมีแลนด์ได้ดอกมีแลนด์ได้กับใครมีแลนด์ได้สามสับมีแลนด์เลยห้าสับ
แล้วกับไอ้บัตรยืนจอยเตรียมเซ็ตเราทองโมนึกออกเซลเลยก็ยืนไปมันอีซิตอันที่เซลยืนเดี๋ยวตีเลยสวิตเนี่ยสวิตเนี่ยยืนเกินตามโมนได้กับบ้านได้ไปเกินเทอมนอนอีเลนิดอฟอีเลนิดไฮอีเลนิดสามซับอีเลนิดเซซับอีเลนิดห้าซับอีเลนิดหกซับอีเลนิดเจ็ดซับอีเลนิดแปดซับอันนี้อีเลนิดเก้าโอเคจังสปีจังไปยังการวีแลนให้ช่วงเราอยู่ตัวเบอร์สเปนทีมน้องเตี้ยโรวีแลนออฟอยู่หน่อยนะโรสเปนทีมจังคือท่าสปีนี่คือยืนรูดออฟโรวีแลนออฟคือรูดบริลลี่ออฟเต็มดอกเดี๋ยวมาเตี้ยก็เจอกี่ทีเดี๋ยวมาเตี้ยกี่ท่าอาซานเดอะอาซานเดอะลิสต์ออฟเทปบอลบีอิงอาทิตย์ที่จังไม่ได้ท่าอาซายวีแลนตามพอในยืนดอกน้องติดบอลนั่งโอเคอากิเมียนยังยืนตามติดบอลหนึ่งหม้อสวีเลยมุ้ยพอเลยมุ้ยวีแลนเลยมันสามสามสวีดอกผมใบวีแลนเลยแบบเฮ้ยดอกมุ้ยวีแลนเลยดอกโอเคอันนี้ดอกอันนี้แบบเฮ้ยอันนี้สามจานนี้กี่กระดองนี่มันยังคอยยืนใบของมันไปเกิดทางน้องเป็ดปากโตเลยมุ้ยฮอตโหมดก็อัดเซตแล้วสามสามโอเคยังเหลือสวิงนี้คือพอดอกไว้มีแรงเลยนะโอเคเนี่ยอินเทอร์เฟสฟาโซ่หรือดอกไว้พอดหมดอัดเซตพอดอัดเซตมีแรงเล็กโอเคเดี๋ยวมาติดยึดฟื้นเรื่อยมีแรงนี้อัดสวิงนี้คือพอดได้ดอกไว้มีแรงอีกดอกเดี๋ยวน้องอินเทอร์เฟสฟาโซ่หรือดอกพอร์ตโมดัสเซตพอร์ตอัสเซตวีแลนเลสดอกเดโมติสก็เทียดเดโมติสกีท่าโอเคยิงกระสานฮะเดโมติสเราจะโซวีแลนบรีฟแต่สวิตช์ออนทั้งนี้วีแลนให้ได้แล้วจะโซมือวีแลนมันมีออนเลยสิ่งกันป้าวีแลนเลยโซวีแลนบรีฟเกียร์ออนดอกอัพเฮสามเซฮาหกเจ็ดแปดเก้าแปดสิบดอกไฟสามเซฮาหกเจ็ดแปดเก้าหมื่นตัวนี้ตัวใหญ่ดอกไฟสามเซโอเคตรงกับไฟเดี๋ยวมาที่รอยเทียนท้าอาซายตรังพอดไฟในที่อยู่เลนเก้าหมื่นเจ้าอาซายตรังพอดคือพอดนักละพอดเลยมุ้ยจะโดนเลยบุ่นเลยสวิตช์ก่อนนั่นคือไฮเดอร์ทิฟพอดนั่นคือในที่อยู่เลนเก้าหัวชีดิโพในทีแรกเลยมั้ยมวยอะไรเล็กใบหัวจังจิ้งจ้องใบมาทำบ้านทำใบโจ้บ้านอินเฟสน้องทำไมเอ๊ะฟาโซ่หรือมวยจุดนั้นมวยสิทอดโอดฟาสิทอดฟาเนทิวแดนเก้าหัวเดี๋ยวมาเทียบเกมดาวรับเนี่ยเนทิวแดนบิสมาร์ทสายกี้เนทีฟแลนด์มิสมาชอันนี้เราใช่กี้เราซาตาสวิตช์บอลเยอะเนี่ยพอร์ตเล็กไปเนี่ยปลาเนทีฟแลนด์เก้าหมื่นเราไปสวิตช์เล็กปีอ่ะพอร์ตเล็กมวยนี่ปลาเนทีฟแลนด์เล็กมันเล็กมวยยังคอร์ดซาที่ดีโฟล์ไปจีเรซันยังมีแกเบียร์เจนนัทเป็นเดอร์เทนอลอินเทอร์เฟสแรกฟาโซ่หนึ่งมวยเราเล็กมวยพอร์ตโบนทรังพอร์ตทรังเนทีฟแลนด์เล็กกับเล่นมิสมาเยอะอย่างนี้เนาะนี่ไปเกิดเติมน้องไปแรงฟาโซ่หนึ่งวุ้ยนอนเล่นวุ้ยติดคอร์ดโอนฟังคอร์ดฟังเนทีวีแลนด์เล่นกับพิจารณาวีแลนด์เนทีวีแลนด์สำหรับอะไรกันสำหรับมาได้จังมันวีแลนด์โอเคเราเติมมาที่ห้าก็อ่อยยืดนะไอพีมาได้จังมันเดือดเลยสวิตช์จังไอพีเมจแมนหรือสวิตช์แมนเนี่ยมือตามตารางไงจังสวิตช์เล็กมวยคือเลืออินเทอร์เฟสแลนด์เก้าหมื่นคือไอพีเก้าหมื่นจุดมวยสวิตช์เล็กปีไอพีเก้าหมื่นจุดปีสวิตช์เล็กใบไอพีเก้าหมื่นจุดใบแต่ไล่จังโจสวิตช์เล็กมวยมุนโจมันไปเกิดดังนั้นอินเทอร์เฟสแลนด์เก้าหมื่นไอพีแรกมาโรยจุดปีจุดแมนสามมวยสามมวยที่ส
สามบูจะกำบูจะบูสามบูจะกำบูจะบูปีสามแปมปีสามแปมปีแปมปีโซนร้อนโอเคยังสี่เด็กปีอาทิตย์มาสี่เด็กปีเกิดจำนวนเป็นแรงกำบูอาทิตย์แรกโรยเจ็ดปีจะกำสามบูจะกำบูจะปีปีสามแปมปีแปมปีแปมปีนี้เลยปีเลยใบปีเลยใบแต่จังขอบเคเขาตัดต่อเดี๋ยวมันเต้นเดี๋ยวโจ้ปีเลยปีปีเลยปีก็คือปีอะไรเป็นแรงกำบูดอาเจียนแรงโรยจะปีจะตามบูจะกำบูจะปีแปมแปมแปมโซ่ตัดต่อโอเคแล้วแต่อาจีหายยัยนี่คือ basic ไปเจอสารอาจารย์มี spanning tree ยังสอบจะเราจะเราโจล spanning tree ไปเยอะมุนโจลกับโจลยังมาสตุกไปยุ่งโจลสั้นคือถ้า because they are the separate instance of spanning tree for each active land ยังไงทำไมคือถ้าโดยสารแต่ spanning tree นี่คือวี separate นี่มุ่ย land คือมุ่ย instance ยังคือถ้า the separate root election is conclude from each instance ยังไงท่าเดี๋ยวต้องจะมี root bridge คือวีแลนด์มุ้ยคือวีอาจจะเรื่อง root bridge เต็งเต็งนี่หรือเป็นวีแลนด์เต็งเต็งนี่อัดเอาแต่สิ่งจะมุ้ยยังคือถ้าภาษาอังกฤษ default สิ่ง priority คือ root bridge คือวีสลิกโดยเฉพาะยังไม่ได้ถ้าภาษาอังกฤษ default คือวี priority หรือวีสลิกโดย root bridge นะให้ภาษาอังกฤษอัดแก่เต้ roll วีแลนด์อ๋อคือมุ้ยสิ่งคือ root bridge อ๋อไรเนี่ย the same root bridge is every spanning tree instance ภาษาแต่ priority โดยเฉพาะยัง askwe have seen จากโดยจะยืนบันเบิกเคย this could be lead the interior interfere design จากในทำไว้แต่ถ้าอาจจะต้องอยู่บนการดีไซน์ยึดจากหน้าผู้ดีไซน์ในซาโรตราฟิกอ๋อคือตัวแบบพลังแบบพลังที่ตุกจอจากอันล้อเองยังสาม reason to control the election root bridge คือยังอาจช่วยบันดีมุ้ยคือยึดยังอาจแก้ยังบนการออทีโอเคเราดำไปกับโรยทำไว้แต่ถ้า root bridge is responsible to generate BPUยังยึดดังอ่ะ BPU คือ per second design ตองนะบัตรสั้นเกียร์สวิตช์เกียร์ default คือมันพวกไปจับน้ำแสนก็แต่แบบมีเรื่องรูดบริบาลหายคือมีแต่รูดบริจันต์แสนคือ per second รูดบริจันต์ตอง per second รูดบริจันต์ตองยังไงถ้า responsible for BPU สำหรับ spanning tree for the focal point for the spanning tree to control ยังไงถ้าเชื่อมกันจะได้ตาคือ spanning tree นี่คือรูดบริจันต์ control mistake ยังไงហើយបើសិនជាយើងដាក់ spanning tree ដាក់ root bridge ខុសចឹងអានោះគឺជាបញ្ហារបស់យើងជាធម្មតាគឺ root bridge គេឲ្យដាក់យើងគឺដាក់នៅកន្លែងនេះនៅកន្លែងនេះគេហៅថា distribution layer ឬក៏ aggregation layer អូខេឥឡូវដោយបើយើងខាងក្រោមនឹងគឺយើងមាន6 VLAN អញ្ចឹងយើងអាចដាក់ separate នេះទៅ spanning tree root bridge នៅលើ switch ខាងនេះមាន6ខាងនោះមាន6អញ្ចឹងទៅអូខេឥឡូវគេថាមុនដំបូងឲ្យយើង configure spanning tree ជាលក្ខណៈ s per vlan spanning tree អញ្ចឹង configure អានឹងនិយាយប្រើប្រាស់មកនេះគេមុនដំបូង configure spanning tree របស់យើង mode របស់យើងទៅជា pvst សម្រាប់ stp mode ឥឡូវ spanning tree របស់យើង mode វាជាអីគេឥឡូវមើលសិនយើងចូល spanning tree mode វាជាអីគេនេះឲ្យ stp tag គុំនាំមកបោះគេឲ្យយើង configure ឲ្យជាជា PVST គឺតតងជាមួយនឹង spanning tree មានជា rapid spanning tree អញ្ចឹងយើង picker ស្វិចលេខ3គឺ spanning tree mode យើងមានបាន mode ដែលមានតែ2ទេអញ្ចឹងគឺយើងប្រើ PVST ទៅបន្តទៀតយើង picker ស្វិចទាំង3មក picker ទាំងដល់ spanning tree mode PVST អូខេអញ្ចឹងស្វិចមួយទៀតស្វិចលេខ2មួយទៀតគឺយើង picker ដូចគ្នាទៅspanning tree mode PST អូខេអញ្ចឹងគឺបាន3 switch នេះ configure ជាលក្ខណៈPVST ឥឡូវយើងចូលមើលខុសគ្នាមិនមុនបងវាដាក់អីគេ RSTP មែនទេឥឡូវយើងចូលម្ដងទៀតខុសគ្នាមិនចូល spanning tree ដាក់ mode ថា RGPE អញ្ចឹង RGPE នេះមកពាក្យថា STP ឬក៏ PVST spanning tree អូខេឥឡូវក៏ជួយទៀតទៅមកទៀតគេថា switch លេខ1 configure ជា primary root សម្រាប់ VLAN លេខ1លេខ10តាម57អញ្ចឹង VLAN ដែលជាអសរសេះគឺ configure root bridge នៅលើ switch លេខ1ទាំងអស់
แล้วสวีเล็กมุ้ยรูปริเลอสตราบิเลนเล็กดอกมุ้ยแบบสามสับห้าสับหนึ่งแล้วโซมือโซสเปนกรีวิเลนเล็กมุ้ยรูปริออดรูปริออดแล้วมือเนี่ยเวทารูทรูทปลายรูทรวมเมียนคือเมียนปลายที่แบบนี้ให้เมียนคอเตอร์รูทคือดับผมพูนให้จังพอดเตอร์ครีเตอร์รูทคือพอดฟาโซเลมุ้ยยังเวทาเวียนเป็นรูทริเดพลาวเดตเตอร์รูทริคือตามพลาวเนี่ยฟาโซเลมุ้ยยังฟาโซเลมุ้ยคือจีรูทพอดยังออยจะสวิตจะเมียนรูทพอดคือเมียนจีรูทริเดยังกี่ออยกี่จังออยจะไปเกอร์สวิตนี้พลาจีรูทริคือวิเลนเลขมุ้ยเลขดอปเลขสามสับเลขห้าสับให้เลขเจ็ดสับยังไปเกินอย่างไรไปเกินเท่านั้นยังไปเกินมาคำว่าบ้านออกเป็นตรีวิเลนเลขมุ้ยคำม้าเลขดอปคำม้าสามสับคำม้าเลขห้าสับคำม้าเจ็ดสับไปดักรูทปลายตรียังไปทำพิจิตรูทบริสตาร์วิเลนเดิมมาหนึ่งไงเราโซ่ลองเทียนโซ่เป็นตรีวิเลนเลขมุ้ยไปดักทำไหม this isហើយឃើញ priority វា lady for ហើយ we reduce priority នេះយើងអត់សេតទេតែវាមើលថា topology ហ្នឹងគឺមានតែ priority ហ្នឹងតែតូចគេចឹងដាក់ priority ហ្នឹងទេលេខ priority អាច pick ខ្លួនឯងក៏បានដែរនេះ parity វាលេខ1ហើយដាក់ priority យើងនេះលេខ priority គឺវាដាក់ថា brick is increment គឺ1000 4099ចឹងតែថាមុនមកលេខ1ទៅទៀត4099ទៅទៀតបូកតទៀតទៅក៏តែឥឡូវយើងអត់ដាក់ priority ខ្លួនឯងទេឲ្យស្វិចតិចទៀត priority ឲ្យយើងពេលឥឡូវឲ្យធ្វើទៀតនិយាយថា switch លេខ3 configure root សម្រាប់ VLAN លេខ20 40 60 80និង99អញ្ចឹងយើង configure ដូចគ្នាទេក្នុង switch លេខ3 configure terminal span tree VLAN លេខ20 40 60 80ហើយនឹងបាន99 span treeรูทปลายเดี๋ยวมาเทียบที่อ้อยมือเทียบคือท่า switch to configure canary root for all VLAN จำเป็นท่า canary root คือเลือก switch to ถึงออกจะ configure ใหม่โจมก็ configure ถึงแบตเตอรี่ VLAN เลยมุ้ยดอปมาเพย์ตามแต่ห้าหกเจ็ดแปดเก้าบุญรูทแคนาดีโอเคแล้วเรายังมือพอที่เมียนบล็อกเด็ดอันนี้เราบล็อกในมือเดซากอะไรนี่คือลูปอะไรเงี้ยอันนี้บล็อกมือเดซาเวียงอะไรนี่ลูปอะไรเงี้ยโอเคจังตัวโคโลจีบางอย่างคือเชงเอาให้แล้วยังโซ่เลยเนี่ยคลายจีรูปริสราบิแลนเลยแบบเพย์ออสโซ่สเปนที่บิแลนเลยแบบเพย์เอาเลยต่อเลขแบบไทยเกิดท้า this is the root จะสวีเล็กไปวิเลนเล็กไปรูดได้อ่อนก็วิเลนเล็กดอปสันโตวิเลนเล็กดอปสวีเล็กไปรูดอ่อนรูดเล็กสวีเล็กมุ้ยอันนี้วิเลนดอปเกิดอะไรได้วิเลนดอปทั้งหมดเกิดอะไรเกิดทำเป็นจีรูดเต้ไปจองคลายจีรูดคือเลขจะตามพอดเล็กมุ้ยเนี่ยพอดมุ้ยนี่จีรูดของวีប៉ុណ្ណឹង spanning tree របស់យើងនៅខាង load balance spanning tree ឥឡូវការងារយើងអត់ទាន់ចប់ទេគេឲ្យយើងធ្វើឲ្យគេទៀតឲ្យយើង configure port fast គេថា port fast គឺ call port interrupt instead almost intermediately ចាំតែថា port fast ហ្នឹងគឺយើងពេលយើង dot port ខ្សែ network ចូលភ្លាម port អត់មានពួរចេញពួរទីក្រូចទេគឺពួរ green តែម្ដងក៏ប៉ុន្តែពេលយើង configure port fast គឺដូចយើង disable spanning tree ចោលអញ្ចឹងយើងបើសិនជាមានណាគេ dot switch ឲ្យចូលមួយទៅ span tree យើងអាច learn cross topology ហ្នឹងណាដើម្បី disable កុំឲ្យវា send BPU លើ interface ហ្នឹងហើយកុំឲ្យ receive គឺយើងត្រូវ inbound BPU card អញ្ចឹងគោលដំណងមកគេនៅក្នុង lab របស់យើងនេះគឺឲ្យយើង configure BPU card នៅលើ port fast ហើយ port ហ្នឹងគឺគ្នាជា PC មានតាម port 3អញ្ចឹង port 3ហ្នឹងគឺ port មួយនេះគឺ inbound port fast ហើយ inbound BPU card ទៀតគេជា port 11ក្រុម terminal interface fast on លើ11 span tree port fast interval ជា port fast ហើយទៅបន្តិចដើម្បីការពារ BPU កុំឲ្យ send ហើយនឹង receive interface នេះគឺយើងបាយ command span tree BPU card interval interval គឺ disable គេត្រូវ interval វា
Ok, chẳng dừng import lên port mùi nhìn tiết. Bây giờ thêm nó. Nhìn về pha xô lưu mùi. Spanning tree port pass. Thêm một tiết spanning tree people you got in the port. À lấy dự xa xô mùi việc lại cái port ở số spanning tree. Vì lên lịch bán, vì lên lịch xám tập này. Vì lên lịch xám tập. Vì lên lịch xám tập. Port lịch mùi. Từ thông ta cái lấy đi đặt việc đại dương khác khoan cho khoan nhớ đã cần rồi những export tiền để sử dụng đơn vị hot hot picture mình để không bị tuyết cứ những số tức đã export được rồi mà thì đã vùng cho cái lấy đi đặt thả export thì đặt e về lại là mùi tiết bây giờ thêm nó interface pha số lưu tập cùng với span 3 span 3 hot fast span 3 you got in the board. Okay. Là bộ dưới chạm đơn thư mà. Nè, nhân văn rồi. Okay, là bộ dưới thư mà nhầm nhầm. Bài cứ hòn lên dòng mùi.